잠시만, 이거 뭐로 보이세요? 솔직히 속옷, 소빨래 요즘 누가 해요? 찝찝한데 너무 귀찮잖아요. 특히 출장이나 여행 갔을 때 매번 빨래 쌓아두는 거 지옥이에요. 근데 이거 보세요. 잠깐만, 미친 발명품 발견. 이거 텀블러 아니에요. 미리 세탁기입니다. 속옷이랑 세제 넣고 물 채우고 버튼 딱 누르면 와, 5분 만에 이게 진짜 돼? 강력한 회전력이 알아서 돌려줘요. 1단 5분, 2단 10분 설정까지 가능해요. 심지어 USB-C 타입 충전이라서 어디서든 오케이. 방수 처리까지 완벽해요. 숙소에서 딱 돌리고 나면 끝! 이건 진짜 사기템이에요. 이거 보고 바로 사는 사람 남은 아니죠. 쓰는 순간 인생이 갈립니다. 이 제품은 채널 프로필과 풀 영상에서 바로 구매하실 수 있어요. 파란 글자 누르면 바로 이동됩니다. 구독과 좋아요도 잊지 마세요.